대가는 치르겠다 목숨을 걸고서라도 사사로이 웃던 시절도 있었다 전부 이전 세상에 두고 왔지만 이곳이 다른 세상이라는 걸 어떻게 알았냐고 그곳에 불에 탄 채조차 남아있지 않았거든 눈앞까지 다가온 목표를 자꾸만 놓치는 기분 그 끔찍한 경험을 반복하고 싶진 않군 마음이 닿지 않는데도 상관없다 지금 있나 당신에겐 갚을 수 없는 빚을 졌어 그러니 말하지 않아도 내 의무는 다할 거다 그 아이 곁에 있을 수만 있다면